నా పేరు ముఖేష్. ఓకే, హాయ్ హాయ్ హాయ్, ఐఎమ్ బ్యాక్. ఈ ముందు 2 వీడ్స్లో ఉన్న పర్సన్ నేనే. ఐ మీన్ అందులో మాట్లాడలేదు, బట్ దిస్ ఈజ్ మై రియల్ వాయిస్. ఐఎమ్ దట్ వాట్ మ్యాన్ వాట్ ఎవర్. ఏదో సలార్లోని ప్రభాస్కి ఎలివేషన్ తెచ్చుకుంటున్నాం రా. ఇదేం కర్మరా దేవుడా. ఓకే, లీవ్ దట్. వర్షం పడుతుంది, నేను ఇప్పుడు ఆఫీస్కి పోతున్నా. ఈ వర్షం ఎట్లాంటిది అంటే, నేను ఇంటి దగ్గర ఖాళీగా ఉంటా, నేను ఐ వాంట్ టు రైడ్, అప్పుడు పడదు. ఇది ఎండ సావ కొడుతుంది, నేను బయటికి కూడా వెళ్ళానంట అట్లా. కానీ ఎప్పుడైతే ఆఫీస్కి వెళ్తానో లేదా ఇన్ కేస్ ఆఫీస్లో ఉంటాను అనుకో, అప్పుడు పడుతుంది రాబోయే దీనమ్మ పర్ఫెక్ట్ వెదర్తోని. చూడు ఒకసారి, ఎందుకు ఇట్లా ఆడుకోవడం నాకు అర్థం కాదు. ఎందుకు రెయిన్ బ్రో నిజంగా నాకు కావాల్సినప్పుడు రాదు. ఐ మీన్ ఎవరికి కావాల్సినప్పుడు వస్తుంది అని, ఇది మాత్రం కరెక్ట్ కాదు. ఇప్పటికే 5వ సారి 6వ సారి ఇది కరెక్ట్. నేను ఆఫీస్కి వెళ్ళేటప్పుడు లేదంటే ఆఫీస్కి ఉన్నప్పుడు, ఇంటి దగ్గర ఖాళీ ఉన్నప్పుడు మాత్రం పడతలేవు. లేదా పడితే అర్ధరాత్రులు నేను పడుకున్న టైంలో. నా ఉసురు తగులుద్ది నీకు. ఇప్పుడు ఏం చేయాలి నేను? మొత్తం ప్యాంటు షూస్ అన్నీ తడిసిపోయి ఆఫీస్కి వెళ్ళాలి. అక్కడ పచ్చి పచ్చిగా ఉంటుంది కాబట్టి నాకు చిరాకులు వేస్తుంది. పచ్చిదేనమ్మ. ఓకే, అది చాలన్నట్టు ఇక్కడ సిగ్నల్ లేపేసారు. ఇప్పుడు నేను ఆ రూట్కి వెళ్ళాలి అట్లా. ఇక్కడ ఇది ఓపెన్ ఉండే, ఒక 2 వీక్స్ బ్యాక్ క్లోజ్ చేశారు. ఎందుకు? బికాస్ ఆఫ్ ట్రాఫిక్. బాగా మంచిదే. ఇప్పుడు ఒక 1/2 కిలోమీటర్ ముందుకెళ్ళి యూటర్న్ తీసుకొని మళ్ళీ అటు పోయి ఒక లెఫ్ట్ తీసుకో. గాడ్ డాట్, అరే ఏందన్నా మీరు అక్కడ ఫుట్పాత్ ఉంది, దాన్ని యూజ్ చేసుకోవచ్చుగా. స్వాగత్ కరో హమారా. సమ్ కైండ్ ఆఫ్ బ్లాక్ మ్యాజిక్. ఏం జరుగుతుందిరా? వాళ్ళేమో రోడ్డు మధ్యలో నడుస్తున్నారు, నువ్వేమో రాంగ్ రూట్ ఇటు సైడ్ వెహికల్ పార్క్ చేసి కూర్చున్నావు. ఏంది అసలు? ఇది రోడ్డా లేకపోతే మీ ప్రైవేట్ ప్రాపర్టీనా? అరే ట్రైలర్ ఎందుకు వచ్చిందిరా డే టైంలో? మీకు నైట్ 10 దాటితేనే కాదు. ఇప్పుడేం చేస్తారు మీరు ఇక్కడ? ఎప్పుడు ఎక్కువైంది. ప్రతిదానికి ఓవర్ ఎక్స్ప్రెషన్. ఉసురు తగులుద్ది. పని చేసారు అది టెంపరీ. ఆ 1 రూపీ పెట్రోల్ సేవ్ చేసుకొని నేను ఏం చేసుకోలేను, కానీ ఐ విల్ గో దిస్ వే. ఆఫీస్కి వెళ్ళే లోపు తడుస్తున్నాయి డెఫినెట్లీ. షల్ ఐ స్టాప్ ఎట్ దిస్? చలో అక్కడ బ్రేక్ తీసుకున్నాం, ఏం కాదులే, భయ ఏమనుకోడు. నేను పిలిచిందే భయ్యా భయ్యా అని, అన్న కాదులే. A few moments later. Minutes later.
ఓకే I don't think you have any idea how fast I really am. వెయిట్ చేయడం తప్ప చాయిస్ లేదు ఇక్కడ. ఆల్రెడీ తెలిసిపోతున్నా ఆల్మోస్ట్. ఎక్కువైతుంది, తగ్గేసి కూర్చొని కనిపించట్లేదే. 2,000 years later. Slowly. Yeah. Hope my shoe doesn't ruin. వెనకాల టైల్ టైడ్ కూడా లేదు. కింద పడితే షూ మీద పడుతుంది. ఆఫ్టర్ 10 minutes ఆఫ్ వెయిటింగ్ మొత్తానికి తగ్గింది. మేబీ ముందుకుపోయినా ఇక్కడ ఎందుకు ఆగిరు భయ కార్నర్లా. ఇట్స్ నాట్ సేఫ్ మ్యాన్. ఓ ఓ ఓ ఓ ఓ ఓ ఓ భయ్య సడన్ బ్రేక్ కొట్టినట్టున్నాడు నా వల్ల. సి ఐఎమ్ రియలీ సారీ బ్రో. నేను వెనకాల మొత్తం స్నానం చేయాలనుకోవట్లే. ఆల్రెడీ ఇప్పుడే స్నానం చేసిన ఫ్రెష్గా. అండ్ నాట్ విత్ దిస్ వాటర్ మ్యాన్. అట్లీస్ట్ ఫస్ట్ ఫ్లోర్లో చూపించే ఏదో కంటెంట్ అయితే దొరికింది. ఆఫీస్కి అయితే వచ్చిన వెనకాల ఎట్లా అంటుకుంటూ తెలియదు. If you want to go, then you go to hill and go down. Is he giving him directions? But how does he know where to give? లొకేషన్ డెలివరీ బాయ్కి వెళ్తుందిగా, సెక్యూరిటీకి ఎందుకు వెళ్తుంది? ఎక్కువైతుంది. షిట్ మైక్ కూడా కనెక్ట్ చేసి పెట్టినా, ఇప్పుడు రిమూవ్ కూడా చేయలేను దాన్ని. టూ మచ్ రెయిన్. ఎంజాయ్ చేస్తారు మీరు, నేను తడుస్తున్నా ఇక్కడ. గెస్ ఐఎమ్ నాట్ ది ఓన్లీ వన్. బాబా ఆ సాటిస్ఫాక్షన్ వేరే ఉంటుంది. మనతో పాటు ఇంకో 4 సర్వనాశనం అయిపోయారంట.